네, 안녕하세요 여러분. 시를 읽어주는 남자의 정철호입니다. 오늘은 비 오는 날이라는 시를 읽어드리겠습니다. 비 오는 날, 전기줄에 빗물이 송글거리고 하얀 여름비가 그네를 타는 오후, 한가로운 커피 한 잔에 그 여름날에 당신의 아련한 미소를 더하니 추억의 아리아가 울려 퍼집니다. 창가를 두드리는 빗소리와 바람에 춤을 추는 시냇가의 그리운 시간들. 비 오는 날엔 사랑도 미움도 비가 됩니다. 봄이 오는가 싶더니 여름입니다. 봄은 금년에도 그 치맛자락만 살짝 보여주고 가버렸습니다. 그럴 줄 알았지만 보이지 않는 실망이 가슴을 망치로 두드립니다. 비가 오면 여러 가지 생각들이 머릿속에서 춤을 춥니다. 비가 오면 생각나는 그 사람이라는 노래가 생각이 나고, 고전 영화에서 여주인공이 우산을 돌리면서 노래를 부르는 장면도 생각이 납니다. 우산이라는 단어는 영어에서 그림자라는 단어에서 유래되었다고 합니다. 그림자는 맑은 날이나 비 오는 날이나 언제나 사람 곁을 떠나지 않는 호위무사 같습니다. 비 오는 날은 왠지 센티멘탈해지곤 합니다. 흔히 비를 하나님의 눈물이라고도 합니다. 봄비는 곡식들에게 젖줄 같은 존재이고, 여름비는 더위를 식혀주는 청량함을 선사하고, 가을비는 낙엽이 떨어지는 쓸쓸함을 안겨줍니다. 겨울비는 처량함의 상징처럼 다가옵니다. 비 오는 날 하루 종일 비만 쳐다보면서 살고 싶습니다. 하지만 세상은 나를 그리 쉬이 놔두지 않는 것 같습니다. 비 오는 날 모든 추억은 그것이 좋든 나쁘든 빗물이 되어 사라집니다. 전기줄에 빗물이 송글거리고 하얀 여름비가 그네를 타는 오후, 한가로운 커피 한 잔에 그 여름날에 당신의 아련한 미소를 더하니 추억의 아리아가 울려 퍼집니다. 창가를 두드리는 빗소리와 바람에 춤을 추는 시냇가의 그리운 시간들. 비 오는 날엔 사랑도 미움도 비가 됩니다. 네, 오늘은 비 오는 날이라는 시를 읽어드렸습니다. 감사합니다.